మనం ముందుగా 150 గ్రాముల చికెన్ తీసుకున్నాం. నీట్గా కడుక్కొని పక్కన పెట్టుకున్నాం. స్టవ్ పైన ప్యాన్ వేసి పెట్టుకున్నాం. 2 స్పూన్స్ నెయ్యి వేసుకున్నాం. ముందుగా కడిగి ఉంచుకున్న చికెన్ని ఇందులో వేసుకుంటున్నాం. బాగా వేయించుకోవాలి. చికెన్ సాఫ్ట్గా కుక్ అయ్యేంత వరకు వేయించుకోవాలి. మూత పెట్టుకొని ఒక 15 మినిట్స్ ఉంచుకోవాలి. 15 మినిట్స్ అయిపోయింది. మూత తీసి చూసుకుందాం. ఇలా మూత పెట్టడం వల్ల కొంచెం సాఫ్ట్నెస్ వస్తుంది. ఇలా ప్రెస్ చేసి చూడాలి. ఇప్పుడు 1 కప్ ఆఫ్ ఆనియన్, 1 క్యారెట్, మొత్తం కలుపుకోవాలి. కొంచెం బాగా వేగాలి. యాడ్ 4 కప్స్ ఆఫ్ వాటర్. కొంచెం కుక్ అవ్వాలి. కొంచెం మరుగు వచ్చాక మూత పెట్టుకోవాలి. కొంచెం కుక్ అయ్యి సాఫ్ట్నెస్ వస్తుంది పీసెస్ అన్నీ. ఇప్పుడు ఓపెన్ చేసి బాగా మరిగింది. ఇప్పుడు చికెన్ పీసెస్ అన్నీ ఒక ప్లేట్లోకి తీసుకుంటున్నాం. చికెన్ పీసెస్ని స్మాల్ పీసెస్గా కట్ చేసుకోవాలి. ఇలా చూపిస్తున్న విధంగా మనం ముందుగా రెడీ చేసుకున్న పీసెస్ అన్ని ఇందులో వేసేసుకోవాలి. కొంచెం బాగా కలుపుకోవాలి. టేక్ 1 ఎగ్ని కొంచెం బీట్ చేసుకోవాలి. ఇప్పుడు బీట్ చేసుకున్న ఎగ్ని మనం ఇందులో వేసేసుకోవాలి. ఇలా చూపిస్తున్న విధంగా రౌండ్గా తిప్పుకుంటూ వేయాలి. 1 స్పూన్ పెప్పర్ పౌడర్ వేసుకోవాలి. దీనికి కారం అవసరం లేదు. సాల్ట్ రుచికి సరిపోయినంత. 1 స్పూన్ సోయా సాస్, 1 స్పూన్ టమాటో కెచప్, 1 స్పూన్ వెనిగర్. వేసుకున్నవన్నీ ఇప్పుడు బాగా కలపాలి. మనం ఇప్పుడు కస్తూరి మేతి కొంచెం ఇందులో వేసుకుందాం. ఇది టేస్ట్ యాడ్ అవుతుంది, ఆప్షనల్. కార్న్ఫ్లోర్. ఉండలేకుండా మనం కార్న్ఫ్లోర్ని వాటర్ యాడ్ చేస్తూ కలుపుకోవాలి. కార్న్ఫ్లోర్ మిశ్రమాన్ని ఇందులో యాడ్ చేసుకోవాలి. కొంచెం చిక్కదనం కోసం యాడ్ చేసుకోవాలి. చాలకపోతే ఇంకొంచెం యాడ్ చేసుకోవచ్చు. కొత్తిమీర వేసుకొని సర్వ్ చేసుకోవడమే. చికెన్ సూప్ రెడీ. యమ్మీ చికెన్ సూప్ రెడీ.